हाय स्टूडेंट्स, मुँह आज लेवनीस हूँ जरा डिस्ट्रिक्ट को हजवा एनुअल एग्जाम एडवांस मैथ्स क्वेश्चन पेपर यार आम एम सिक्यू खी डिस्कस करम तुम्हारा भल्के सज प्रथम क्वेश्चन कि दी आसे इन बेस 16 नम्बर्स द डिजिट ए डिनोट्स बाइनरी बेस की थके बाइनरी बेस आम जीरो और वन अक्टल कि है जीरो वन टू थ्री फोर फाइव सिक्स सेवेन आठ नम्बर थके 16 কি হয় বেস 16 আমি 0 1 2 3 4 5 6 7 8 9 9 পাছত আমি কি ইউজ করো আমি ইউজ করো a b c d আমার a ভ্যালু কিমান হবো a ভ্যালু আমার হবো 10 হবো 9 পাছত আমার 10 আহে সো a ভ্যালু টু হবো 10 অপশন টু হবো c কোশ্চেন টু কি দিয়া আছে a ইকুয়াল টু সেট অফ অল ট্রায়াঙ্গেলস b ইকুয়াল টু সেট অফ অল রাইট অ্যাঙ্গেল ট্রায়াঙ্গেলস দেন a মাইনাস b টু কি হবো क्वेश्चन कैसे से आम सेट आस जैक गोटेखि ट्राइंगल आस ट्राइंगल भर तुम राइट एंगल हो पे अप्टिज एंगल ट्राइंगल हो पे एक ट्राइंगल ट्राइंगल हो पे सब हम पे और बीत की कैसे आम बीत जो सेट आस अक राइट एंगल ट्राइंगल आस माइनास बी तो कि हम आम गोटे ट्राइंगल्स जो राइट एंगल ट्राइंगल तो माइनास कर दूँ आम बाचिले कि आम एस एस ट्राइंगल नौ स्केल ट्राइंगल नौ इक्रो ट्राइंगल नौ अपशन डी टू हम सेट ऑफ ऑल ट्राइंगल्स विच डू नॉट हैव वन राइट एंगल तो अमी माइनस कर दिले बाकी ट्राइंगल्स ऊपर जाबो आमार सो ऑप्शन टू हो ऑप्शन डी क्वेश्चन थ्री की दिया से द बेस यूज्ड इन कॉमन लॉगरिथम इज आमार लॉगरिथम बेस अमी यूज करूँ जनरली 10 यूज करूँ अमी एटू निलिखो अमी जनरली 10 तो अमी यूज करूँ ऑप्शन टू हो बी क्वेश्चन फोर की दिया से कैरेक्टरिस्टिक ऑफ लॉग 0.00103 या कैरेक्टरिस्टिक की हो ये तो होती है सो हमारा कैरेक्टरिस्टिक फॉर्मूला तो क्या चले माइनस एन प्लस वन सो यार किमान जीरो से दूसरा जीरो से सो माइनस टू प्लस वन आंसर हो माइनस थ्री ऑप्शन टू हो बी क्वेश्चन फाइव इफ ए प्लस बी प्लस सी इक्वल टू जीरो देन द वैल्यू ऑफ या वैल्यू टू हमारा होती है या वैल्यू टू की हो जो मैं तो एलसीएम लूँ एलसीएम हम ए बी सी ইয়াত হ'ব এ কিউব এইটো বি কিউব এইটো চি কিউব যদি আমাৰ এ প্লাছ বি প্লাছ চি ইকুৱেল টু জিৰ' জিৰ' হয় তেতিয়া এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব কিমান হ'ব থ্ৰী এ বি চি হ'ব চ' এইটো যদি মই কেঞ্চেল কৰি দিওঁ মই কি বাচিলে থ্ৰী বাচিলে অপশ্যনটো হ'ব এ কুৱেশ্যন ছিক্সত কি কৈ আছে ইফ এ প্লাছ বি ইজ এ ফেক্টৰ অফ এ টু দি পাৱাৰ এন মাইনাছ বি টু দি পাৱাৰ এন দেন এনটো কি হ'ব যদি আমাৰ এনটো ইভেন হয় ए स्कोर माइनस बी स्कोर है तो आम लिख पाम ए प्लस वि ए माइनस वि तक कि हम ए प्लस वि फैक्टर ए प्लस वि लाने ना और जो ए टू पावर फोर माइनस वि टू पावर फोर लो इतो आम ए प्लस वि फैक्टर तो ऊपर जाए मैं ब्रेक करूँ मैं इतना ए प्लस वि और ए माइनस वि ऊपर आसे सो अपन तो हम इवेन इंटीजियर अपशन वि तो हम क्वेश्चन सेवन कि दी आज जो ए ग्रेटर देन बी है और सी लेस देन जीरो है तेरा कि हम যদি এ গ্রেটার দেন বি হয় আর সি লেস দেন জিরো হয় যদি সি মানে বোথ সাইড যদি মাল্টিপ্লাই করো আমার সাইনটো চেঞ্জ হব আনসারটো হব এটো এ সি লেস দেন বি সি অপশনটো হব এ কোয়েশ্চন এটত কি আছে যদি এ কমা বি কমা সি আর ইন এ পি হয় তাহলে কি হব যদি এ কমা বি কমা সি আর ইন এ পি তাহলে আমি লিখব পাইম বি মাইনাস এ ইকুয়াল টু সি মাইনাস বি তাহলে এফালে আনি দিয়া সি এফালে এইটো এফালে আনি দিয়া টু বি ইকুয়াল টু সি প্লাছে হ'ব অপশ্যনটো হ'ব ডি কুৱেশ্যন নাইনত কি দি আছে ইফ দ্য থাৰ্ড টাৰ্ম অফ এ জি পি ইজ ফ'ৰ দেন এ প্ৰডাক্ট অফ দ্য ফাৰ্ষ্ট ফাইভ টাৰ্ম অফ দ্য জি পি উইল বি আমাৰ থাৰ্ড টাৰ্মটো আমাৰ জি পি ফ'ৰ দি আছে আমাৰ জি পি ফৰ্মুলাটো কি আছিলে এ আৰ এন মাইনাছ ওৱান ইকুৱেল টু ফ'ৰ এনটো আমাৰ দি আছে থ্ৰী আমি পালোঁ এইটো এতিয়া আমাৰ কি ল'বলৈ দিছে প্ৰডাক্ট অফ দ্য ফাৰ্ষ্ট ফাইভ টাৰ্মছ ফাৰ্ষ্ট টাৰ্ম ছেকেণ্ড টাৰ্ম থাৰ্ড টাৰ্ম ফ'ৰ্থ টাৰ্ম আৰু এইটো ফিফ্থ টাৰ্ম টোটেল এ কিমান হ'ল ওৱান টু থ্ৰী ফ'ৰ ফাইভ এ কিমান আছে পাঁচটা আছে আৰু কিমান আছে ছেভেন এইট নাইন টেন এইটো মই এনেকৈ লিখিব পাৰিম এ আৰ স্কুৱেৰ আমি ভেলু কিমান পালোঁ ফ'ৰ পালোঁ ফোর টু দি পাওয়ার ফাইভ হব আনসার হব অপশন বি কোশ্চেন টেনত কি দিয়া আছে দ্য কমন পয়েন্ট অফ দ্য পারপেন্ডিকুলার বাইসেক্টর অন দ্য সাইডস অফ এ ট্রায়াঙ্গেল ইজ
যেতিয়া আমাৰ ট্ৰায়াংগলৰ পাৰপেণ্ডিকুলাৰ বাইচেক্টৰ য'ত মিট কৰে, পাৰপেণ্ডিকুলাৰ হ'ব লাগিব, বাইচেক্ট হ'ব লাগিব, য'ত মিট কৰে এই পইণ্টটো আমাৰ কমন পইণ্টটো আমাৰ কি বুলি কয়, এইটো আমাৰ চাৰ্কামচেণ্টাৰ বুলি কয়। অপশ্যনটো হ'ব বি। We'll be right back.